ఏం కుట్టి? అప్పుడే నేను మీకే చెత్తాయితూ అని ఎందుకన్నారు? ఇప్పుడైతే టెక్నాలజీ ఉండటం వల్ల స్నీజ్ ఎప్పుడు వస్తుందో అండ్ ఎందుకు వస్తుందో, అప్పుడు బాడీలో ఏం జరుగుతుందో తెలుసు. కానీ మన పెద్దాళ్ళకి స్నీజింగ్కి ఎగ్జాక్ట్ రీజన్ అప్పుడు తెలియదు. సో వాళ్ళు తుమ్మినప్పుడు మన బాడీ నుంచి మన సోల్ సపరేట్ అయ్యి ఎయిర్తో పాటు బయటకు వెళ్ళిపోతుంది అని కొందరు అనుకునేవాళ్ళు. అందుకోసం పక్కన ఉన్న వాళ్ళు శతాయిస్తూ అని లేదా బ్లెస్ యూ అని అనేవాళ్ళు. అలా అనటం వల్ల తుమ్మిన వాళ్ళకి ఏం కాకుండా ఉంటుంది అని వాళ్ళు నమ్మేవాళ్ళు.